อะอายลงเวทีถึงรู้ ว่ายายสาบ่อยู่แล้วในวันพรุ่งนี้ สบายดี เอฟซี แฟนคลับทุกๆ ท่านก็แล้วกัน เป็นเรื่องราวที่น่าเศร้าใจในวันนี้ท่านผู้ชม นับตั้งแต่มื้อคืนนี้เป็นต้นมา ยายสาซึ่งเป็นบุคคลที่สำคัญที่สุดในชีวิตของน้องอะอายที่โลดแล่นอยู่บนเส้นทางวงหมอลำ ที่โลดแล่นทำการแสดงอยู่บนเวทีของเสียงวิหค ถึงแม้นว่าจะมีบอสณุ บอสนก ค้ำประคอง แต่คนที่สำคัญเฮ็ดให้น้องบ่เขินอาย เฮ็ดให้น้องสามารถแสดงเต็มเม็ดเต็มหน่วยอยู่เทิงเวที นั่นก็คือคนที่ชื่อยายสาเสียงวิหคนั่นเอง ทักทายสบายดี เอฟซี แฟนคลับของน้องอะอาย สกุณาพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหคก็แล้วกัน ซึ่งมื้อเช้านี้ก็เฮ็ดไปเป็นคลิปแรกแล้ว คลิปหนึ่งเกี่ยวกับกอดคอกันฮ้องไห้ แต่ว่าบ่ได้เห็นคลิปท่านผู้ชม แต่ว่าบ่ได้เห็นคลิป แต่หลังจากที่ข้อยมาเห็นคลิปแล้ว ฮู้สึกกระอึกกระอ่ม ฮู้สึกน้ำตาจะไหล น้ำตาตกใน กับอะอาย สกุณาพร ความจริงแล้วน้องน้ำตาซึมไห้อยู่ใด๋ แต่ยายสาฉลาด ยายสาเว้าเนาะ ยั่วให้น้องหัว ยั่วให้น้องเซาไห้ มันจึงกลบเกลื่อนไป แต่ที่จริงน้องไห้อยู่แล้ว ท่านผู้ชม เอฟซี แฟนคลับ ซึ่งคลิปนี้พวกเจ้าจะได้เห็นคลิปวินาทีที่น้องอะอายฮู้ข่าวๆ น้องอาจจะฮู้ก่อนหน้าหรือว่าจั่งใดบ่ฮู้ เพราะว่าก่อนที่จะขึ้นเวที ยายสาก็เอาดอกมงดอกไม้ไปกราบลาบอสณุ บอสนกกับอ้ายออสเป็นที่สำเร็จเสร็จสิ้นแล้ว หลังจากนั้นก็ไปขึ้นแสดง อาการของยายสา อาการของน้องอะอายตอนอยู่บนเวทีบ่มีหยังแตกต่างจากแต่ละวันเลย หรือว่าอะอายอาจจะบ่ฮู้บ่ หรือว่าฮู้แล้ว แต่ช่วงขึ้นแสดงอาจจะลืมไป หลังจากที่ลงจากเวทีพวกเจ้าสังเกตเบิ่งบ่ อะอายน่ะย่างฮอดตีนขั้นไดแล้วใด๋ ยายสายังอยู่เทิงอยู่ แต่อะอายหันหลังปั๊บ ถอดมาลัยเอาไว้ รอท่าให้ยายสาลงมาแล้วจึงจะมาคอบมาลากันคือปกติ ยายสาก็ลงมาแล้วก็เอามือจับเอาพวงมาลัยของน้องอะอายเพื่อจะเอาไปเก็บให้ ยายสาก็อ้ามือโอบกอด อะอายจึงฮู้โต โอ้ย มื้ออื่นนี่บ่มีแล้วคนชื่อยายสา บ่มีแล้วคนที่จะหยอดมุก บ่มีแล้วคนที่จะพากันเฮฮา ตอนนี้ไปก็สิมีไผ บอสนก บอสณุ คนสำคัญคือบอสณุ คันถ้าบอสณุบ่ขึ้น ยายสาบ่อยู่ จบ อะอายคงจะบ่มีคู่ต่อสู้ที่สมน้ำสมเนื้อ ก็สิยังเหลือแต่พ่อนก พงศกร ถามว่าสนุกบ่ สนุก แต่ว่ามันก็บ่ครบทีม เมื่อใดที่มีสี่คนอยู่ร่วมกัน ยายสา บอสณุ บอสนก อะอาย เมื่อนั่นแหละเวทีเสียงวิหคแตกเป็นเสี่ยงๆ แตกบ่แม่นแตกบ่ดีเด้ แตกหัวแตกวุ่นๆ นั่นน่ะท่านผู้ชมเอ้ย เนี่ย เห็นแล้วก็กระอึกกระอ่มท่านผู้ชม เอฟซี แฟนคลับ สิ่งที่เฮาบ่คาดคิดบ่คาดฝัน มันก็ดำเนินไปด้วยดี แต่อยู่บ่อยู่มื้อนี้ก็มาถึง ข้อยก็คิดว่าการที่กลับมาครั้งนี้น่าจะกลับมาถาวรแล้ว ก็บ่คิดบ่ฝันว่ามันจะเป็นแบบนี้ท่านผู้ชม ทุกคนมีภาระ ทุกคนมีหน้าที่เนาะ บ่เว้าหลายยายห่าง ให้ทุกคนไปเบิ่งคลิปนี้นำกันก็แล้วกัน วินาทีน้องอะอายฮู้ข่าวๆ เรื่องราวว่ายายสาจะไปแล้ว ไปบ่แม่นว่าล้มหายตายจาก ไปทำหน้าที่ลูกที่ดี หาเงินหาคำมาจุนเจือครอบครัวอยู่ต่างดงต่างแดน โอกาสที่จะได้พบพ้อกันมันมีน้อยเต็มที ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย บ่ทุกคน มันเป็นคลิปสั้นๆ แต่แฝงไปด้วยมีความหมาย ถ้าไผเป็น FC แฟนคลับอ๊ะอาย คงจะน้ำตาไหล คงจะน้ำตาตกนำกันแน่นอน อ๊ะอายไห้เลยเด้ เบิ่งสีหน้าค่าตาคือน้องไห้ 100 เปอร์เซ็นต์แล้ว ไห้ไปแล้ว แต่ว่าปีกายนี่น้องไห้หลายกว่านี้เลย น้องไห้สะอึกสะอื้นน้ำตาไหลพาดๆ แต่ว่าผ่านมาปีหนึ่งแล้ว น้องก็ใหญ่ขึ้นโตขึ้นแล้ว แล้วเคยมีประสบการณ์ครั้งก่อนก็ไห้บอกลากัน ปีกายนี่ฮวบครอบปีเลยทุกคนเอ้ย แล้วมาตกใส่ปีนี้กะน้องก็ไห้ แต่ว่าน้องมีความเข้มแข็งขึ้นกว่าเก่า น้องเป็นผู้ใหญ่ขึ้นกว่าเก่า ก็เลยว่าบ่เห็นแบบไห้สะอึกสะอื้น ตอนปีกายเนี่ยไห้สะอึกสะอื้น ไห้ฟูมฟายอีหลีได้ท่านผู้ชมเอ้ย นี่แสดงว่าอ๊ะอายนี่เป็นคนที่แข็งแกร่งขึ้นกว่าเก่า อายุเพิ่มขึ้นปีหนึ่งก็แข็งแกร่งขึ้น มาเบิ่ง FC แฟนคลับจะว่าจั่งใดเกี่ยวกับวิดีโอนี้ท่านผู้ชม คอมเมนต์นี้เพิ่นบอกว่าน้ำตาไหลตามอีหล่าอ๊ะอายเลยว่าซั่นเด้ ผู้ต่อมาก็บอกว่าน้ำตาไหลตามเลยว่าซั่นเนาะ เดินทางปลอดภัยเด้อลูก เฮงเฮงปังปัง เจ้านายฮักแพงผู้ใดดูแลหลานกะบ่คือลูก สามีสากับย่านุ เข้ากันดีคักว่าซั่นเด้ มีฮอดสามีสาพุ้นน่ะ กะเลยได้ไห้นำอ๊ะอาย ป๊า FC แฟนคลับไห้นำ ฮ้องไห้ตามน้องอายเลยจ้า ยายสาคิดฮอดเด้อจ้า ว่าซั่นเด้ เอา แม่ดูก็ฮ้องไห้ตามลูกสาวเลย ว่าซั่นเด้ น้ำตาคลอไหลตาม ว่าซั่น น้ำตาไหลตามเลย ว่าซั่นเด้ ไหลตามคือเก่า อุตส่าห์ถ้าเบิ่งยายสาวันที่ 4 หนีจากกันซ้ำ ว่าซั่น โอ้ย ท่านผู้ชมเอ้ย กะไห้คือเก่า ไห้ฮอดผู้เบิ่งเด้ ว่าซั่นเด้ อย่าว่าแต่หลานไห้ ทำไม ว่าซั่น แม่แม่ FC ดูแล้วยังร้องไห้ตามเลย เดินทางปลอดภัยนะยายสา กลับมาคราวนี้ หลานก็จะโตเป็นสาวขึ้นอีก ว่าซั่นเด้ จะคอยดูคลิปยายสานะ ว่าซั่นเด้ โอ้ย FC แฟนคลับเอ้ย บางทีมันก็ใจหายนะคะยายสา เพราะว่าอยู่กินกันมาร่วมทุกข์ร่วมสุข ก็เข้าใจนะว่ายายสาไปทำงาน เดี๋ยวยายสาก็กลับมา แต่ใจมันวิวๆ ว่าซั่นเด้ ขอให้เดินทางแคล้วคลาดปลอดภัย ขอให้เจอเฒ่าแก่ที่ดีๆ นะคะยายสา ขอให้เจอมิตรภาพดีๆ เด้อ ว่าซั่น FC แฟนคลับ อันนี้คือคำคิดคำเห็นของแฟนคลับอ๊ะอาย สกุณาภรณ์ หลายคนฮ้องไห้เช็ดน้ำตาฟูมฟาย หลังจากที่เห็นคลิปนี้ลิดเล็ดออกมา ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังคลิปนี้เอาไว้อีกคลิปก็แล้วกันเด้อ ไผเป็น FC ยายสา ไผเป็น FC อ๊ะอาย ผู้ไปก็ให้มีโชค ผู้อยู่ก็ให้มีชัย เติบใหญ่ขึ้นมา ให้เป็นนางเอก ให้เป็น เขาเอิ้นว่าโลโก้ของเสียงวิหก ตามที่ยายสาตั้งใจเอาไว้ก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี